포골이랑 수면 무호흡증 그 검사와 이제 치료가 어떻게 되는지 여기에 대해 설명드리도록 하겠습니다. 안녕하세요. 치과 전문 채널 치과, 저는 치과 의사 김요한입니다. 일단은 검사는 수면 다원 검사가 이제 일반적인 대표적인 검사인데요. 그러니까 육안상으로 그 입안에 이제 직접 관찰을 해서 어떤 이제 조직이 많이 부어 있나, 아니면 특별히 뭐 이상이 있나 확인하는 거고, 또 이제 이 검사를 통해서 그 방사성 검사를 하게 되거든요. 방사성 검사를 하게 되면 뼈에 의해 뼈 부분의 해박적인 지표들이 이제 어떻게 문제가 있나, 구조적인 문제를 확인하는 겁니다. 그러니까 어떻게 냐면 이제 그 연조직에 문제가 있나, 그러니까 살이 어떻게 이제 많이 비대가 돼 있나, 이제 연조직들이 많이 비대가 돼 있나, 아니면 이제 뼈 구조적인 문제에 의해서 이제 그 증상이 나타나나 이제 확인을 이제 하게 됩니다. 또 이제 한 하루 주무시면서 전 과정을 이제 확인하게 되고 이제 추적 검사를 하게 됩니다. 그 치료 방법은 크게 수술적인 방법이랑 비수술적인 방법이 있습니다. 그러니까 비수술적인 방법은 이제 잠을 주무실 때 이제 똑바로보다 이제 옆쪽으로 이제 주무시게 하거나, 이제 좀 이제 많이 비대해져서 이제 그런 경우라고 판단되면 이제 체중 감량을 이제 다이어트를 하시라고 권해드리고, 이제 금주나 금연투를 통해서 위험 인자를 이제 줄이는 방법을 이제 사용합니다. 약물 치료를 하시고, 이제 대표적으로 비수술적인 방법은 어떤 거냐면 치과에서 장치물을 만들어 드리거든요. 그래, 장치를 만들어 드려서 그 공간이 확보되게, 주무실 때도 공간이 확보돼서 그런 소리가 나오지 않게 이제 하는 방법을 하기도 합니다. 또 이제 이런 그 비수술적, 그러니까 수술을 하지 않는 방법 이외의 그 방법이 수술적인 방법들이 있는데, 이거는 어떤 거냐면 이제 그 원인이 되는 그 연조직, 그러니까 살들이나 아니면 이제 경조직 뼈들을 좀 이제 깎아내서 인위적으로 그 숨 구멍을, 통로를 이제 만드는 겁니다. 이제 비강 수술, 그러니까 코 내부에 있는 수술을 해서 그 구조물들이 많이 이제 막혀 있는 경우, 그걸 이제 뚫게 되는 수술이 있고, 인후두부 수술, 그러니까 목 안쪽으로 원인이 있으면 그 이제 편도나 아니면 구인두 점막을 이제 절개하는 구인두 그 성형술을 하거나, 이제 고주파로 온열 구개술을 이제 하기도 합니다. 네, 설부 축소 수술을 하기도 하는데, 이건 뭐냐면 이제 혀에 있는 그 연조직이 비대해서 숨구멍을 막을 경우 혀를 조금 이제 인위적으로 조금 잘라내는 이제 축소 수술이고요. 그다음에 두경부 골격 수술을 하기도 하는데, 이거는 뭐냐면 골격이 뼈가 이제 많이 커져 있는 경우, 그러니까 원인이 살이 아니라 뼈인 경우 뼈를 이제 조금 그 절제하는 수술을 통해서 증상을 이제 호전을 이제 유도하게 됩니다. 네, 감사합니다.